ทางความออกจากเยี่ยมคุณกรรมกรแห่งกองเห็นดีแล้วพิมพ์คุณคุณอาจจะพิมพ์เกี่ยวกับคุณก็เกี่ยวกับละกองมีความนกนั่งโยกีจุดเมื่อไอ้คันไอ้คันเด็กมันจงไรผมให้ดูกีดูกีคงเป็นอาจารย์ขอบคุณปีเมตตาเมตตารุ่นของคำเกี่ยวต้องไปรักษาเกี่ยวกับคำข้าวแตงเตยผมปีสมัยประชาชนตาไปกินตาเปียก็เป็นตาเปียก็เป็นไอ้ลูกน้องขอบคุณตาต้องปฏิบัติคำเดียวตาเปียก็เป็นตาเปียก็เป็นไทยไปถือบนเล่ด้วยกับเอาจูบจังจังจูบจังไอ้เจ้าท่าจังกะมาเซนไอ้มาลุยมากะมาเซนไอ้เธอติงตัวไอ้หนุ่มถือบนเล่กับเอาจูบผูกจังจังก่อสร้างครัวอ๋อสะอาดรอที่ทำไงนั่งใต้กงเปิดปกลุยได้อ๋อนั่งอะไรก็เคยจังมาขนมส่งก็จังแต่ตอนส่งจังงอแล้วยืนสกจักงวบให้ยืนชลายยืนท้ามันก็นั่งงวบมันสมแต่ตอนงวบมาตอบมันก็ลอยชีมาคือมันเอายังเจนมันนังเตี้ยคือคลายยวนจับบานยิงไอ้กูเหม็นจังไปเธอรู้ไหนกี่เมียนก็เคยจังนะยังยัยเออปิดกาปิดมาหวยก็ได้ปีหวยก็ได้ยังไงพัดอันนั้นสำลับไหมสำลับบ้านสำลับบ้านสำลับบ้านสำลับยัยเออปิดให้ยังความเธอบนเธอเตียนไอ้ประจูนได้กี่ได้เออบ้านแม่พ่อละเกี่ยวบ้านได้สกผมเออเมื่อปีเดียปีกามให้จังมุกเตี้ยเธอไม่กาสกที่แบบบัดบานใจจังไอ้ชมอันเมื่อจัดพัฒนาแต่เธอจังจังโอ้เนี่ยนุ๊กกูส่งเอาหุ่ยกามหุ่ยเพียงเนี่ยเต้าเนี่ยนายรับน้าขยมดังยังชิคก้าวละ
nhìn dây là kẻ ăn luôn. Định ngay cọc cho dẹp ca sẽ chế nhóm nực khơi với cha na hụt kê hai hụt nhóm con kê hai con nhóm cua nàng tay thơ chăm na nất kê nẹ ngọt na nất con nhóm cua na con nhóm nơi tiết nèm đài hồ bà hư đã chắc na tung na sao sao tay vô tay bà bòn con nhóm tay thơ biệt nẹ lên vài mình được cháu lấy con tay lại nắng nắng nhóm này nóm là con lo tầm thấy à con chết nhóm chết này nóm mấy tí và nhóm nước khơi nhà bốt chúng làm mình được ở là như đáy chả hai đó mai dương dì ấy mau tha chẳng xảy cho bài hai đúng rồi miền pia miền cam ngồi cho nên bà nãy dương dì ấy thay nhau mấy tí rừng nắng bờ riêng sầm lạp ký đôi khi nhóm toa khi nhóm sầm lạp ký đòi chết khi nhóm nắng mềm mềm bạc hay đòi ký bánh chia ký cầm riêng cầm hai đòi phà hôm nay giờ vô tuần này hôm nay bao ký nắng mềm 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 bạc bạc mình lừa mì thông thông nắng đại việt bánh chia chỉ chết cầm nít bọc nhóm nhóm nguyên ý nhóm khai bám mỗi cái bọc khai slap đó cả nóng sáng mai nó khai slap bàn nhạc nhóm thơ đã là o là hốt tăng phí tui mau nó đã là o sáng mai đi có nhóm nó đã là o khuyên tình lùi tập loan bọc buôn khuyên tập thơ ba này nà có nhóm khuyên nhóm thơ cái chắp luôn là khai bắt bóng vụ về dưới xuôi dùm lại để chọc xài phương mà tất cả máu với hai chú mô làng làn nè tổ thương ở trên xa dầm nẹ từ hai làng làn bị cường đã nó trên bà to nè chọc về nó nhóm thơ chắp ái rừng nhóm ớt mên chỉ bình rô to thì cả đi bên tay lan chỉ tập ba chai từ là hốt đòi dục thế nhưng khơi bật lư trăng tam lan trôi máu ple ple bật lư kí sinh lý thắm bài phun bình nhé rồi máu chai nhé men còn là lan của luật mà xin chọc kem nắng cứ lưu sâu sầm lên mấy mấy cái sải hồ của triều kêu là đó chỉ cho khơi nhầm này chứ khá lan tập ba tập bốn chua bơm mơ mốc khá là đọc nó chương đặc nó đầy mình hãy tiên cho lưu lan tôi thầm đá dương nâng lan mà ngay qua ngay tư dục ấy tôi sẽ quân chóc ngớp ở ruộng hãy cái ơn côi bì chùa cái xu vật tử dụng khai màu tù bọn nà phùm phía màn chùn tì ai thứ ấy bảo kì tàn tàn nào tàn nông chẳng tàu hãy bền nông nhóm lưu sâu tổ sạp rầu rớn rớn còn được sự khâm nông chất ta cái này nó kì miền là bỏ bà trầm trời chẳng vì nó chết cho bạp tùm lọc chẳng bà nhóm mà đã thử ấy khâu chẳng hay kì mình vô tổ vô bà gì thế ngày cao bà hai chị ở tổ tiêu vinh nè khơi chẳng từng phụ ngàn đực nâng kì vô xài cái nạp mà chọn này chết chết chân bị mùi tờ mùi mùi tờ mùi group này thằng ổ hỏi tu là rắm đối với sao sao co nhé cái vô sai mà chỉ rõ có đặt chỉ rõ chứ đặt tiền vâng nhưng tới hà mốt cũng đã đặt đi cô chứ nói dương này ngất chân men mới ấy khởi ta đáp ta làm đẹp trường này vô đại tục tịch tịch chân tử nà đùa với thiệt thèm trường cá được mình chia ai lơ chơi cua cua nói dương lơ tam về tới ao tam về tới về dương thưa những việc sai kia kề kề là lưu với sài mà phụ ấy đã được phát này chứ nghe hai vợ năm nay sao vậy thế dưỡng cơ thể bị phì á đã là cái lại với ai chọc sài mục chánh nhá sao khơi cái lại cái thọt ruột đời cái thọt bị mục phong thọt bị chầm hiền phong bị môi từ môi chân tới group này ở hái bia vô cái nắp mà chọn cái này mình vô sài trọ cái bà đã đặc tiệt
เป็นนกยังจะด่าตามกันเต้าตรักตรักตรักเต้าตัวละรำโดยจันหรืออัดไอ้ตะเจี๊ยตะเจี๊ยนี่ล้างจะด่าทีมวยเต้ามวยมวยเต้ามวยบัดบัดบัดนั่งดอนนะเสร็จแล้วเราไปใส่ในเจ๋งมือจงเป็นคล้วนเคยเนี่ยโตบุญดำเนี่ยได้จับมุนนั่งสอบเวงเวงใส่สลังดิขมเอาจังใส่ใส่ปรองปรองมือเต้าอันเป็นนั่งอาสังคมปีกราวมาตั้งประมาณนั่งออลิงจับไออัดเมียนไงตลอดวิ่งบ้านนี bà đi nan dây mũi bà đi bà đi ยังเวทเนื้อนะขอบคุณครับตัวสาวคนนี้อะไรก็ไม่ทราบเลยช่วยกยังขับรถได้ด้วยนะดังปีปีวีแต่ก็ในรถนี่ยังจุดใหม่มือเดียวนะกบดังเยอะกบดูสลายอัดไปดูสายมุดเลยจับโดยที่เลยเจ๊งยุบเลยดีนะแต่ยุบเบียนชอบมันนอนยุบมันยุบดาบินาว่าเอายุบไม่รู้ไม่เรียนเบียนยุบมันยุบหนึ่งเก้าสองเท่าไหร่ไอ้นะกูต้องใจเดี๋ยวเดี๋ยวร้องให้ดูครับเดี๋ยวขับกำลังบ่อยเย็นผมมาเดี๋ยวออกเนี่ยเดินจะมวยเย็นกันน้องเมนนานเลยลำออกลำมือเนี่ยเดี๋ยวเย็นบานประมาณเนี่ยนะยังติดหลังจินดาสติ๊บไว้จองบุกจิตตายหน้าหลังก็ไม่กลับไอ้ก็โหดไอ้จอนติดมวยจอนติดผิวไว้ยังรอต่อไต่กี่ไม่กลับไม่ได้จบกันหรอนี่เจสเพื่อจำลายสารเพียบไม่ไอ้ต้องได้ติดไปไว้กันนั่งไม่ไอ้ชายยานาอย่างนั้นไปกัดตุ้งทั้งอ่ะนี่บันดาประวัติจากการเพียบกบต่อบอกไม่ไอ้นะเพียงเมื่อของสเพื่อนั่งเคยจะจำลายสำคัญต้องไม่ไอ้กัดกันนัดไอ้สาวชายไอ้บ่อชายเฮ้ยกรมไม่ไอ้เด้ไอ้บ้านมาจูดชายเฮ้ยเชียร์ยิ้มไอ้ชายกองโยงนะตังอ๋อนั่นไงเดวีจับไม่ไอ้เมานั่งตามกาพุทธยังมันจังเทมอบีบุไว้ยังคลางเพื่อง่ายยังตรอมอัดบ้านตรอมอัดบ้านยังเจอแต่ชาวยังนั่นนะยังตรอมบ้านยังมือแต่พนองนี้อากาตาตังอ๋อนั่งไปอัดนี้เทเบิ่งไม่ไอ้โยกรับใบตะกุบพนองโรงจ้า
หรือก็ดัดรงจะเอาใช้นะอันนั้นก็สามหางสามพอเชียงไอ้การนับปนังไอ้สถานกบฏหรือไม่ไม่ไม่ไอ้ชลอยด่างคือตัวโตที่เจ้าแต่ยังมือนี่จะได้ชลอยด่างนี่เชียงหกสับเนี่ยหกสับบุญเนี่ยพี่น้องไหวเขียงคลังไปนานไอ้ยังถ่อมอัดมานั่นนะตรอมเหมือนบ้านเราให้ยิมเจชลอยไปตึกใดเด้อดักเนี่ยนี่เนี่ยนู้นเนี่ยนี่เนี่ยนู้นเด้อยิ่งเป็นชลอยแต่บุญกรรมเนี่ยไอ้เด้อเบย์โปรไหมมันโปรไหมยิมซัวยิมอัดดังไงโปรยิมเบย์ไปเนี่ยมันจะบ้องเหมือนช็อตสายเพลินมันบ้องจังงอปนั่นไงมันตอนนี้เบย์ตังซัวยิมลาวยังได้ไปยิมเจชลอยเฮ้ยเนี่ยตังอ่อนนั่งไม่ไอ้ชลอยดังได้เคยกี่จับเมาดิมันได้เลยอัดได้เลยมันได้เคยจับเมาดิพอจบนៅนั้นระยะ2ខែទេខ្ញុំណាហើយដាច់ព្រំពេញទៅហើយអ្នកទាំងអស់គ្នាដែលខ្ញុំឆ្លោយដាក់ហ្នឹងអត់មានឃើញមកហ្នឹងទេម្ល៉េះហើយបានខ្ញុំព្រោះថ្ងៃហ្នឹងខ្ញុំចេះតែដេកគិតបួងសួងនឹកដល់គុណបុណ្យទេវតាបើសិនណាខ្ញុំឆ្លោយដាក់គេទៅហើយវាមានប៉ះពាល់អីសុំកុំឲ្យមានកម្មពីមកដល់ខ្ញុំទៀតណាណាថ្ងៃហ្នឹងអារម្មណ៍ផុសខ្ញុំនៅក្នុងចិត្តខ្ញុំវាចឹងอันนี้บ่คิดទៅគេចាប់មេមីឯងមកមេមីឯងឆ្លើយ50សំណាក់ទៅណាហើយនឹងនោះមានមីឯងផងណាតែមីឯងគេចាប់មកទៀតឆ្លើយ50សំណាក់ទៀតក្នុងឈ្មោះនេះហើយដល់អញ្ចឹងអ្នកទាំងអស់នេះឆ្លើយ50 60 50បន្តនេះទៅទៀតអស់ហ្មងតែមួយឆ្នាំទៅ2ឆ្នាំទៀតអស់ហើយសិតតែខ្មាំងមនុស្សនៅក្នុងស្រុកខ្មែរតែខ្មាំងទាំងអស់ជាតាប់មកដែរជាមួយខ្ញុំនេះដែរនេះនៅខោយជីឡានជីឡានជាមួយគ្នាមកថ្ងៃជាមួយគ្នាតែក្នុងជើងផ្សេងគ្នាណានេះជាតាប់មកពីអ្នកបងប្អូនអ្នកប្អូនខ្ញុំមិនដឹងឈ្មោះអីទេប៉ុន្តែមកពីអ្នកបងប្អូនវិញហីមកក្នុងច្រើនដែរអញ្ចឹងថ្ងៃខ្ញុំមកនេះគឺ32អ្នកមកយប់ទេមកដល់យប់មកបាយចេញមកតាំងមកពីបន្តអញ្ចឹងរសាយសារៈសាច់ត្រាក់នឹងចាប់នៅសហគមន៍ជាមួយគ្នានឹងយកជាមួយគ្នានឹងដឹកអតេះគោជាមួយគ្នាជិះម៉ូតូមកជាមួយគ្នាពីវត្តសំរោងមកវត្តបដាលហើយចាប់ខ្នោះមកឡានជាមួយគ្នាមកភ្នំពេញវាដាក់គេនឹងមកមកណាពីបងទីទូតមួយខ្ញុំខ្ញុំទៅខើថតយកទៅឲ្យម្ដាយម្ដាយវានៅរស់ឡើយម្ដាយឃើញខ្ញុំយំហើយនេះនេះគេដកទឹកប្រើនេះគេដាក់ទឹកប្រើនេះឈ្មោះខ្ញុំនេះលេខរៀងទី19អឺទី18
7 ហើយ ណាត យក 35 ជាជនថ្មីតំបន់4មុនជាងកំនូនៅតំបន់ខ្មាំងចូលថ្ងៃ7ខែ1 78ទុកប្រើបើកុំមកទុកប្រើហ្នឹងគេទៅតនេះមកទៅដូចជាសតដូចក្រហមដូចសម័យហ្នឹងខ្ញុំគូកន្លែងហ្នឹងបន្ទប់ហ្នឹងហើយដូចគេមកអង្គុយក្បែរហ្នឹងអង្គុយមើលដូចនៅសាឡុងអីចឹងចង្កាលពីក្រោយទៅអង្គុយមើលយូរយូរទៅគេនិយាយពីរឿងប្រវត្តិអ្នកគូល្បីល្បីពីដើមដូចជាវងកកជាពីកាសូអីខ្ញុំបានត្រឹមតែស្ដាប់ទេខ្ញុំអត់ដឹងស្គាល់ហើយគូអញ្ចឹងទៅប៉ះកាលណាពេលណាដែរខ្ញុំគូប៉ះសក់អញ្ចឹងទៅដល់កន្លែងលើអញ្ចឹងខ្ញុំថ្នមដៃមិនហ៊ានឲ្យកវិះកវះអីឲ្យមើលទៅឃើញថាមិនគោរពនេះនេះមកដល់កន្លែងនេះគឺត្រូវតែគោរពថ្នមដៃដាក់បន្តិចបន្តិចអញ្ចឹងទៅហើយផ្ទៃមុខគូហ្នឹងតើណាយើងលាបឲ្យវាក្រហមទៅស៊ីឲ្យវាស្មើផូផង់សាច់អញ្ចឹងទៅអាហ្នឹងស្អាតដូចអីស្រីកំមុំអីចឹងអាហ្នឹងសាច់ហ្នឹងបានគេសប្បាយចិត្តគេយល់ព្រមថាយកហើយរូបស៊ីម៉ង់នៃវាយចេញមកជួនកាលវាមានលបេះខូចខាតមិនពេញចិត្តអីហ្នឹងគេមិនអោយកបតិចចោលទេឲ្យយកទៅកាប់ទៅកាលណាយើងវាយទៅបំបែកចោលទៅវាលាអក្រក់មើលកាប់ទៅជួនកាលទៅលាក់ក្នុងទឹកនៃដងក្រៅនេះទៅតាខ្ញុំដឹងជាងគំនូចោះមកធ្វើការគេនឹងច្រើនអ្នកណាប៉ុន្តែពួកហ្នឹងគេស្លាប់អស់ហើយខ្លះមកបាន2ខែខ្លះមកបាន1ខែខ្លះទៅក៏ចោះមកបាន4 10ថ្ងៃអញ្ចឹងទៅគូទៅមិនកើតទៅគេមិនពេញចិត្តគេយកសម្លាប់ចោលអស់ទៅថ្ងៃវាខ្ញុំរស់មកនេះដូចជាសំណាងរបស់ខ្ញុំដែរបានរួចរស់មកដោយសារជំនាញគំនូនឹងដាក់គូទៅគេត្រូវចិត្តគេទៅខ្ញុំយូរយូរនឹកឃើញដែរនឹកឃើញនៅវាសនារបស់ខ្ញុំដែលគេចោះមកច្រើននេះដែរគេងប់អស់ហើយនៅតែខ្ញុំមួយហ្នឹងវាជួនកាលចេះនឹកសម័យមិនអស់ចិត្តតែហេតុអីពួកនោះជួនកាលគេគូច្រើនស្អាតជាងខ្ញុំល្អជាងខ្ញុំទៀតប៉ុន្តែមិនដឹងគ្នាយ៉ាងម៉េចអកសលម៉េចមិនបានរស់រៀនមានជីវិតគេគេសម្លាប់ចោលអស ទៅដល់ហើយឡើយឃើញនៅណាខ្ញុំនៅកៅចា៎ហើយផ្នែកខុសគ្នាអញ្ចឹងខ្ញុំសូមស្គាល់នេះច្បាស់ណាស់គាត់ស្គាល់ការធ្លាប់ដល់កងមួយគ្នាគឺជាវអខ្ញុំអមការងារមួយគ្នាអញ្ចឹងខ្ញុំសូមស្គាល់គាត់ដល់នៅមួយគ្នាឃើញស្គាល់ឈ្មោះចောင်းខ្ញុំអស់ហើយអ្នកនៅធ្វើការនឹងទួស្លាយនេះដូចជាហុយកដោយអែនកដោយហើយទាំងអស់គ្នានេះកដោយយើងគួរថាចាត់ជាអ្នករងគ្រោះបានហើយឬអត់ឥឡូវខ្ញុំចង់ដឹងមតិបាទ
ខ្ញុំចង់និយាយថាដូចថាជាអ្នកទទួលគ្រោះថ្នាក់ពីមុនមកបាទបានជាថាអញ្ចឹងសិនមិនបាច់មិនបាច់នេះទេខ្ញុំចង់ដឹងតែខ្លីទេហើយទាំងអស់នេះអាចចាត់ទុកជាអ្នករងគ្រោះបានទេអ្នកដែលធ្វើការហ្នឹងបើនិយាយមកខ្ញុំឆ្លើយមកពីអ្នករងគ្រោះទាំងអស់ហ្មងអត់មាននេះណាអត់អ្នកបានឥឡូវបើអ្នករងគ្រោះឋានៈអ្នកធ្វើការអ្នករងគ្រោះចុះអ្នកតោអ្នកតោដែលដូចខ្ញុំឯងតោគឺត្រូវរងគ្រោះទី2ព្រោះអីនៅទីនេះបើសិនណាយមិនធ្វើតាមគេអ្វីគឺត្រូវស្លាប់ដូចគ្នាអត់ជិះអត់ជិះផុតរឿងហ្នឹងតាខ្ញុំដូចបានបានជំរាបពីមុនមកអញ្ចឹងណាពួកខ្ញុំកាលពីមុនគ្នាច្រើនណាស់គ្នាបើជុំ600នាក់រួមដូចមិនដល់ទេទេ6បង600ជុំវិញសងពី600គ្រប់ស្ថាប័នទាំងអស់ខ្ញុំកាលនេះឃើញដូចប្រហែលជា200នាក់ទេនៅព្រៃសរផងនៅអត់ទេនិយាយថាមកកន្លែងទេទាំងអស់នេះគ្រប់មកស្រុកបន្ទីរួមទាំងអស់ណានៅព្រៃសរមកកន្លែងនៅអីនេះស្អីពេតប្រហែលប្រហែលហ្នឹងពេតអីពេតឈុតនោះតមយើងតខ្មៅបាទនេះទៀត600ជំនួយក្រុមអាបាទទិសឡាយបាទបាទទិសឡាយ600ថាអ្នកទាំងអស់គ្នាអាចចាត់ទុកជាអ្នករមគ្រោះហើយចាអ្នកតោះដែលគេសម្លាប់ណាស់ហ្នឹងចាត់ទុកទៅអីខ្ញុំចង់ដឹងដែរមកខ្ញុំចង់និយាយជាថាកាលពីមុនពួកខ្ញុំគ្នាមកកណោចុះហេតុអីពួកខ្ញុំមិនក៏មិនងប់អឺមិនអស់មិនក៏ជាងប់ចង់អស់លីសួរមើលសួរបងប្អូន130តើកងរួយប្រហែលអ្នកឆ្នាំស្លាប់អស់លួចរហូតដល់ពីជូនជូនការពេលទីហ្នឹងក៏ស្លាប់អស់ដែរបានខ្ញុំនិយាយតាមមុនអត់ជឿខ្ញុំទេតែខ្ញុំវារន្ធត់ឲ្យកន្លែងណាដែលថាដូចកាលសុនសែនមកយើងខ្ញុំឃើញរបៀបមិនស្រួលខ្ញុំសុំចេញទៅតបវិញបើងក់ងក់នៅសមរភូមិកុំឲ្យងក់នៅកន្លែងគេធ្វើទៅរន្ធកម្មគេយកទៅសួរឲ្យមកគេវាយចោលអត់ខ្ញុំអត់ចង់ងក់ទេសុខចិត្តទៅងក់សមរភូមិវិញតែសុនសែនក៏គេមិនឲ្យទៅឥឡូវនៅកន្លែងខ្ញុំនៅអារម្មណ៍ថាងក់ងក់ជាមនុស្សទេកុំបែកទេអ្នកតោនេះជាទិដ្ឋភាពបន្ទប់ដែលខ្ញុំធ្លាប់ចប់ក្នុងបន្ទប់នេះកាលពីឆ្នាំ1978ក្រោយពីគេបញ្ជូនបាត់ដបងមកហើយខ្ញុំនៅម្ដងនេះពីដើមនៅកន្លែងនេះតែក្រោយមកគេដកចេញមួយទៅខ្ញុំបញ្ចូលថ្មីមកខ្ញុំកាត់មកនៅកន្លែងនេះហើយដកចេញមកចេញក្រៅនឹងទៅណានេះក៏នឹងខ្ញុំអត់ដឹងនេះហើយការស្លាប់ហ្នឹងវាមានបន្តបន្តរាល់ថ្ងៃពីការលងមួយថ្ងៃពីរថ្ងៃងាប់មួយទៅពីការមានថ្ងៃខ្លះងប់ពីរក៏មានដែរហ្នឹងហើយតែងប់ហ្នឹងគេងាយយកចេញហ៎10ម៉ោង2ដល់10ម៉ោងហ្នឹងມັນក៏យកចេញហើយយើងដេកហ្នឹងទៅជាមួយខ្មោចហ្នឹងទៅហើយម្នាក់នេះជាការកាត់តន្តើតមិនតាន់ដាច់ទាំងហើមទេគេឃើញហ្នឹងគេទៅយកសំបបមកចានយកមិនដាក់ឲ្យនាយលើកគ្រាបញ្ចុកអីទៅយប់នឹងមកយប់ស្អែកឡើងងប់បាត់ទៅហើយពេលដែលងប់ហើយហ្នឹងពេទ្យគេកំដឹងកាលហ្នឹងខ្ញុំចាំមិនច្បាស់ដែរហើយកងការពារហ្នឹងគេដើរមកគេឈូសតើឈូសក្បាលមួយជើងទៅទេតែអ្នកងប់ហើយហ្នឹងហើយជេរមកទៅទៀតដូចម៉ែវាគេឲ្យរស់ហើយព្រមរស់ទៀតហ្នឹងនេះបានថាជួការពេលយប់សัตว์រោមភ្លើងវាធ្លាក់មកតាមនឹងអីរើសនាំនេះលួចរើសដាក់នឹងຫມាត់ផ្លុកផ្លុកទៅកណ្ណាបកងការពារមើលមកឃើញវាចូលមកហ្នឹងអាហ្នឹងរឿងហ្នឹងបដោះអាស្បែកជើងវាហ្នឹងយីមកបៃតិជាយើងហ្នឹងផាំងផាំងគុំតិជាហ្នឹងមកខាង3 4 5ផាំងហ្នឹងទៅចង់ស្លាប់ទៅអ្នកទៅវាវាយចេញកណ្ដោបចេញចរិតពីមាត់មកវិញមកហើយភ្នែកហ្នឹងខៀវចង់ស្រក់ហូរឈាមហើយខ្ញុំនៅហ្នឹងមួយខែជាងខ្ញុំបាត់ជើងតែ2ដងទេព្រោះក្នុងពោះខ្ញុំអត់មានអាហារទេវាអស់ហើយមួយថ្ងៃទី3ថាព្រះហ្នឹងវាមិនអាចទប់ទល់បានទេក្នុងជីវិតខ្ញុំថាខ្ញុំត្រូវចាប់នៅកន្លែងហ្នឹងហើយអញ្ចឹងបាទខ្ញុំមិនយល់ថាហេតុអីអំពើវខខើសាហាវប៉ុណ្ណឹងហើយនេះហើយអ្នកទាំងអស់គ្នាដែលស្រាប់ធ្វើការនៅកន្លែងហ្នឹងវាសំនឹងអំពើនឹងបានទេវាសំនឹងអាទិត្យភាពខ្លោចផ្សានឹងកើតនេះខ្ញុំមិនយល់ខ្ញុំចូលម្ដងក្នុងអំពី21ដំបងគឺមុនដំបងគេអប់រំអរខ្ញុំរៀនសូត្របព្វកូលចំហខ្ញុំថាមន្ទីរស21ជាបេះដូងនៃប្រទេសជាតិហើយក៏ជាសសរទ្រូងរឹងមាំដែរអញ្ចឹងយើងម្នាក់ម្នាក់ជាដៃស្ដាំរបស់បព្វអញ្ចឹងត្រូវមានចំហដាច់ខាតឃើញខ្មាំងគឺកុំឲ្យមានចិត្តស្ទាក់ស្ទើរជាមួយខ្មាំងត្រូវដាច់ខាតជាមួយខ្មាំងពួកបងប្អូនម៉ែឪចូលមកក្នុងហ្នឹងក៏ចែកដាច់ខ្មាំងនឹងមិត្តដែរអរមេកាស្ទាក់ស្ទើរ
ឥឡូវជាអាក្មេងទូចទូចអ្នកខ្លះអាយុមិនតាន់បានមួយឆ្នាំផងនៅ3នៅបើ10ហើយអាខ្លះទើបមិនចេះដើរអាហ្នឹងវាប្រឆាំងអីហ្នឹងវាខ្មាំងមិនទេអាហ្នឹងប៉ាមទីស21បានណែនាំថាបើសិនជាប៉ចាប់មកឲ្យគឺជាខ្មាំងមកប៉ចាប់មកប្តីប្រពន្ធក៏ត្រូវចាប់កូនត្រូវចាប់យកមកដែរសូម្បីតែម៉ែឪក៏ដោយបងប្អូនយើងក៏ដោយបើថាប៉ចាប់មកគឺជាខ្មាំងមកប៉គឺចាញ់ដល់ឡាយពីគ្នាធំជាងគេមានតែអង្គការមានប៉ះនោះបើឲ្យយកទៅកំតិចយើងត្រូវយកទៅកំតិចអត់មានថាការគិតគូរអីតាតិចអត់ទេបាទប៉ះផ្សំ21ថាទៅចាប់មកមិនជាខុសបើយកមកគឺខ្មាំងមកអញ្ចឹងអញ្ចឹងអានេះអតសញ្ញាណដែលយើងថាពិចារណាយើងជាមនុស្សនោះវាបាត់បង់អស់លីងពេលហ្នឹងវាលែងមានការគិតណានាម៉ែណាឪអស់វាលែងជឿម៉ែឪឯងអត់ហើយកាលហ្នឹងអញ្ចឹងវាបំពាក់អំប៉នវាមិនទេអញ្ចឹងបាទបើគេថាខ្មាំងអាហ្នឹងទៅតាមតាមថាខ្មាំងអញ្ចឹងលេខាការប្រចាំថ្ងៃ1ឈ្មោះយុនយិនផ្ទះកបន្ទប់3បន្ទប់តូចលេខ1វាយកគោទៅញាត់ប្រហោងសោ2ឈ្មោះខៀវផិននៅផ្ទះកបន្ទប់1បន្ទប់តូចលេខ8វាយំថាមិនដឹងរឿងអ្វីអង្គការចោតវាថាជាខ្មាំង3នៅផ្ទះចបន្ទប់3បន្ទប់តូចលេខ1ឈ្មោះអ៊ុនអឿនវាយកស្លាប់ព្រាលាក់ទុកហើយហុចទៅឲ្យឈ្មោះហោមហុកទុកកាច់សោពីរលត់ភ្លើង4ឈ្មោះអៀងឡនផ្ទះខបន្ទប់3បន្ទប់តូចលេខ1ពេលមិត្តយើងចូលឆៃឆេវាថាតិចទាត់មួយជើងចោលម្លាយលើហើយ5នៅផ្ទះខឈ្មោះឌួងដាវុធវាត្អូញពីរឿងស៊ីមិនឆ្អែត6ឈ្មោះយាយយ៉ាតផ្ទះខបន្ទប់3បន្ទប់តូចលេខ4វាស្រែកខ្សែមុំយកទៅចងខោមិនសមអ្នកយាមវិធីធ្វើឯកសារត្រូវរៀបចំវាឲ្យសរសេរឆាកជីវិតវាដែលក្បត់ដែលអានទៅឃើញដំណើររឿងកົບកិនពីរោះហើយជាក់ស្ដែងច្បាស់ច្បាស់មានហេតុផលមានមូលដ្ឋានអំពីចារកម្មស៊ីរុងផ្ទៃក្នុងជារយៈយៈតាមខាងការវាល្អបំផុតគឺឲ្យវាសរសេរជូនវាមានសម្ដីវាមានឃ្លាប្រយោគវាវិធានការសម្រាប់យើងម្នាក់នេះក្នុងពេលសួរចម្លើយវាមាន2យ៉ាងគៀបខាងនយោបាយគឺយើងឃោសនាគៀបវាជាប់ពីនិចជាបន្តបន្ទាប់គ្រប់ពេលវេលាធ្វើទរណកម្មជាវិធានការរួមផ្សំពិសោធន៍កន្លងមករបស់មិត្តយើងអ្នកសួរចម្លើយគឺច្រើនធ្លាក់ទៅខាងទរណកម្មមើលធ្ងន់ទរណកម្មជាងការឃោសនានេះជាពិសោធន៍ខុសឆ្គងដែលយើងត្រូវបំពាក់ជាប់ជាដាច់ខាតខ្មាំងពុំឆ្លើយសារភាពឲ្យយើងស្រួលសារភាពពេលយើងធូរនយោបាយក៏វាសារភាពក្នុងកម្រិតគៀបបំផុតជាមិនផុតពីធ្វើទរណកម្មទេគ្រាន់តែខុសគ្នាត្រង់តិចឬច្រើនប៉ុណ្ណោះពេលខ្ញុំឡើងមកយកអ្នកទោសខ្ញុំមើលបន្ទប់តូចបន្ទប់ធំគាត់ដាក់បាតដៃលេខបន្ទប់ធំ39អ្នកទោសលេខ13មិនដែរយកអ្នកទោសលេខ13ខ្ញុំមួយយកស្រួលយក13ហីបាទតែអត់អីមើលឲ្យវាងើបយកកម៉ាចងមុខកម៉ាចងមុខហើយគាត់ដៃវាក្រោយដាក់ខ្នោដាក់ខ្នោហើយគាត់ចាក់សោចាក់សោបច្ចេកទៅគុំឈរកន្លែងស្បែកសោដើមវិញមកគៀតដៃទៅចេញក្រៅណាពេលខ្ញុំទទួលអ្នកទោសពីអ្នកយាមខ្ញុំយកដៃក្រៀកឡោះដៃអ្នកទោសហ្នឹងគឺបដើរចេញទៅបញ្ហាធ្វើទរណកម្មសំណុំពរនៃការធ្វើទរណកម្មគឺយកចម្លើយរបស់វាពុំមែនធ្វើដើម្បីសប្បាយទេដូចនេះត្រូវធ្វើឲ្យវាឈឺដើម្បីឲ្យវាឆាប់ឆ្លើយសំណុំពរម្យ៉ាងទៀតគឺកាច់វាឲ្យខ្លាចបាក់ស្បាត
มันแม่นเพื่อตามกำหังบกุลไว้ออกกระดาวโดยนี่คือไว้ออกเวียคลายแต่มันออยงอดไหลขาดเพื่อเพื่อตรนตะกำเต้าปีนัดสกปรกเวียมนเต้าปีนัดเมื่อรุมปอดกลมลูกจองชับนอมออยสลับบัดไอกระสาขาดนี่เกี่ยวกับจีชมุกมังแต่กรมเกี่ยมยอมมาสู้จำลอยนี่ชมุกมันเนี่ยสู้มุกยอมประพรเนี่ยนานประเทียนกรมเกี่ยมกรมสู้จำลอยเมียนใบกรมเมียนกรมสโลดกรมกระดาวกรมเกี่ยมจังกรมสโลดเมียนกระไกเกี่ยสู้เกี่ยมสังกัดในโยบายการนาสู้เกี่ยมก็ในโยบายเช่นให้เกิดไอ้กษัตริย์นั่งให้นั่นนาได้สู้มันเช่นคือที่เราอ้อยทางกรมกระดาวกรมกระดาวโยมอกไปไว้ทั่วตระหนักกรรมว่าไว้ไปนองไปกบาลโฮเชียมสระว่าก็สู้ตัวเช่นทั่วไอ้กษัตริย์ที่นุ่งห้อยว่าสู้มันเช่นนี้อันนั้นคือเราอ้อยมาทางกรมเกี่ยมกรมเกี่ยมโยมอกไว้ทำมาปอดปีนั้นใบเชียมเป็นนองลอยท่าระบุจ้าวัดตอนเชียร์ไอ้คลาก็เพื่อเต้าเชงอ้อยเซย์ไอ้กษัตริย์คลาเหมือนเชงเต้าเกียมรำไรนึงอยู่ใครอยู่ชนามเต้าคลาก็บานกาคลาก็เหมือนบานกาก็ย่อตกเจ้าเต้าการเพื่อตนกรรมการก็คือของจัดเงินสหาวคู่เขาบางเงินการจานาเอาไว้คือเงินนาจนวดล้วนนึงตลอดขมังคือทางเหมือนเกิดปีอายุชีวิตเจ๊ดิมันตาเคยอายุชีวิตเนี่ยตัวโดยเฉพาะสัตว์เฉพาะอย่างให้การเลือกได้ทั่วตัวหนึ่งการมันคือขมิ้นจัดมวยถาตุบคู่กบาลนั่งเหมือนออยได้ทั้งไวเหมือนออยเชียงนั่งตัวนี่คือถาขมิ้นถังจัดถังได้เต้าถังอ้อสอบเนี่ยมองงานทั่วตัวหนึ่งการมองให้เนี่ยตัวโจมองถังเหมือนที่ซ้อมแบบไทยมวยเหมือนดังถาสลับก็คือดังถามอ่อนออกไลน์ที่ซ้อมเพลงมวยดังถาย่อจำลายเอาให้ตรงถาสำหรับเจ้าตัวอ่อเป็นหุ่นเยี่ยมขนองมาจุกมาทั้งไงคือผืนเนื้อซ้อมอันบนออกผืนเนื้อซ้อมจัดแล้วเลือดซ้อมรูนมือตันหางโน้มเวกขนองเวยังรูนมือก็อัดไอก็มัวอันอักเสบเยอะจัดแล้วเลือดซ้อมรูนมือตันขนองเวยังก็อัดไอดาวมัวกระดาลมกดาลปรับหออาณาแสเลือกไต่อเลือกไต่เบิบจับพลันชัยเวียนึงจับพลันจับบอลมือกระเป๋าคอเวียนึงแจ้งลองจงมือจมุ้ยมือได้มือนอกมือนอกมือได้ดำมือไปคลายอีเมียนลาปากกาคลายอีเมียนโยนลาปากกานึงจับตะไซไดนึงคลายสำหรับครูนให้คลายอีเมียนจ้าวจองนึงนองกระเป๋าคอให้กระเป๋าอานึงคลายไปโยนลิบสำหรับครูนอุ๊ดาบ่จองกระดาลคุยเสียบมัวมักแซ่ទៀតฮ้ออาแซ่เงือบโชว์เลือดไตจับดำฟอกใช้เชียร์เรื่องคนนึกมือนึงจะบักนึงจะบักมือกับเบาคอมือจะแก้คอเงี้ยบักจะบอลจะบักจะบอลบักจะบอลนึงอุ๊ดจำมือคลายคนนึกมือเต้าคลายอีเมียนลาปากกาโยมัวจับตะไซไตนึงคลายอีสลับครูนให้ครูคลายเมียนจ้าวเมียนจ้อวิ่งเล็บเต้าสำหรับครูนดาวมกดาลท้อคุยอันนั้นคุยเสียบจับดาวดาวโบฮะไอ้อันนั้นโอ้ไอ้ต่อหาวไอ้ขี้กาอันยาติดยิบไอ้เห็ดต่อเอาไอ้ยูเอาจ่อคอมึงเอาจับดาวเอาเตียงยาโยมกราวน ca khi ông nó cù má ca nghe khi ông cái oi khuya cô hay bật thiên giả co đang bật chun khi ông oi tàu mà ti tàu uông hay tàu uông co bỏ môn cù má tam khum tam sóc cứ chồng luôn mà rồi nhẹ chiêng sắp đây mà giúp bật lang lan tại chăn sầm rain những co mà vô một vô co tôi làm nó chặt nhọt nắng cù má tàng oi nắng co tranh tàu hay khi ông mà lan nó bị miên mà phê nhẹ tới 30 nhẹ
ให้มาดอเปียกันดาฟลูอาคลาสเมียนปุลลานักอูดรีพองไอพองให้ดอมาดอพนมเป็งคือยุบคือทานไงพนมเป็งคืออัดกอลเงยงะเงยงะให้ดอคือดอลายทางเล็กบังจะปนคือออยตัวจันจุกจันจุกฤกคือมีจุนเตาสลาไปใจกติตึงปริถนาออยตัวเรียนกราเตเรียนดอกกระเพื่องเรียวมินเรียนจับอ้อยบานามเบกินมันไอ้เรียกจอมเขาเอาตัวจกตัวพุ่มไอ้มันตัวจกตัวพุ่มปีลางลานมดก็มันโดนปุกตัวแสลงมันโดนปุกตัวแสลงนี่ก็คืนกองสู้นึงมันเดินเนี่ยตุกดักขนอกจองมุกนึงโกกูมาก็มาต้องอ้อนนึงก็เมียนอารมณ์พีคลายไอ้มันโดนนี่ก็อ้อยนู่นทางกราวก็อ้อยจำจุกดำบลัยดอกปีกตกจัดปีกเปียอัมพรตกจัดเฮ้ยก็ปีอ้อยมูเยี่ยมเนื้อตุ๊กทางขนมมูลแห่งได้นอนเอาขยมโจลปฏิวัติหมกปีขยมเบงกาชูจับหนึ่งปุ๊กอาณาณิกุมนิยมจะทำไมหนึ่งปุ๊กในต้นสักเลภูมิปฏิกิริยาจะกระป้อนได้ชี้จวนเลียนเปลี่ยนทุกบ้านปฏิชีจุนมูลหายโดยชนะไอ้บ้านจะยืนขยมเมียนสมาได้หยาดระลึกหมกโจรวมน้องกองจูปฏิวัติบำราปฏิวัติเวจะกระป้อนอเมริกบุกดอกวันนั้นบุกดอกปฏิชีจุนเปลือกเอาย่อมทวีประวัติรู้กี่บ้านสู้ย่อมท่าการปีมนเมาอยู่เมียนคนมีบ้านอีกละย่อมท่าเจ้าความดาลุยดอกติคุกีมวยพีซีเบชไฟกีมวยพีซีนั่งเบคนมีบ้านได้อันนั้นก็เบจีคนมีบ้านได้ได้ขนมวัดรู้นั่งให้โดยจีความดาเมียนสเตอร์รัมลุยสไลน์รีมเนี่ยอันนั้นก็จีสเตอร์รัมมวยหรือเบอร์หรือเบย์บางยื่นได้ถ้าได้ได้ขนมผมบ้านติรู้ยื่นหายมาเที่ยวคือขยมบ้านมาในตีซอมไทยมวยขยมบ้านโจ้ขนมบัวทุกบ้องขยมด่านหาขยมสมอตรองจมวยปะกรุปะดาตามปะดับองกาบินในบ้านตำเตยโดยเชี่ยองกาจัดตังเอาขยมแต่จัดเนี่ยตัวยังคือได้ค่าคือขยมเธอแต่จัดให้โดยเชี่ยไปจูเนี่ยตัวยังเตอร์สำนักยังเอาจมโยเตอร์คือขยมได้ค่าเธอโยเตอร์โยเตอร์ดอลน้องดำใบจ้องบังไฮที่กู้จมหัวบอกขยมไอองกาท่าขยมสมอตรังจมวยองกาคือขยมบานสำลับเอาคือเชื่อท่าขยมเชี่ยโกนใจรอองกาเวอร์นี่คือดำใบโรกาสังคมนู่หุยไอองกาเป็นเชี่ยบ่หุยไอมันได้จัดหุยไอทั่วก็มันกาเลยด้วยกีปัญหาเข้มทุกวัดทุกจังเข้มตัวเซย์อย่างนั้นดำไปเอาชนะหรือมีนตุ่มนุกตุกจัดมาเลยขย่มด้วยกีปัญหามูลให้ได้นอมาเข้มโจไปวัดย่อมตัวเซย์ท่าได้มีนกาอบรมปีองกาไทยบําปอนจังอยู่บ้านจะร้อมทุกข์ย่อมมีนกำหังชี้จับจมพูขมังวันนะสละภูมิในตนคนไทยมูลให้ปิดได้นอมาเข้มโจไปวัดคือในชั้นนำของปอนผมบูนโดยเจ็ดซับบอนดินนอลบานเพื่อรับพาตำและสมดัชนีรำเชียนุหายไกลมาพระองค์กับบานพี่นิ่วไอ้บองพระองค์ยืนนั้นรับโจไปมากี้นำใบหยิบรับปฏิจิตยืนหลังวิญหายกองตัวได้หมดรอพุ่งขยมกับบานยิ่งท่ายืนกับหายจีมาตัดทิ้งไอ้หยิบรับปฏิบานหนึ่งสองหายได้มีการพี่นิ่วปีสมดัชนีรำเชียนุพ้องไอ้ใดมีการชี้จับจำพวกอเมริกันได้ไปถึงแหลกรอบใบพร้อมขยมกับบ้านโจรูของจอร์นาปฏิวัติให้ช่วงชั้นนำจัดสปรัมกลายเปลี่ยนเราปฏิเสธขยมใบจังเบาปีที่ใบจะโยกขยมมันได้อะไรสำหรับมันดึกวิ่งขยมมันได้อะไรนั้นคือขยมเงี้ยครูนแต่หน้าเลยรู้จ้ะดูชั้นในดำใบเอาถูกตุกเจ็ดหรือขยมขยมทุกอย่างนั้นคือคัดคำทุกการเงี้ยตุใบการเงี้ยนู่วิจารณ์วิลบ้าวิสมุกสมานอย่างนั้นก็ได้
สมบัติแต่ประวัติรู้ดักขิมตะเซก็ขิมตะเซผู้อย่างนั้นเอาขีดสลังเอาขีดปิงเจ็ดได้ผู้ดูขิมตะเซละมินกุมรู้ทิศเชียนมุกีเชียนได้สนามระวัติยังขิมตะเซดำไปเอาขีดตุกเจ็ดเจ้าว่าเฮียมลือเปี่ยจามารามกิธาอ่อยสักสากเนี่ยเตอกุมกายประกันใส่ๆนาต่อตัวเตี้ยนึงตานาไอ้กึดยังไม่จะเหลืองกัดตุบปลปดหนึ่งกัดตุบหมายกระหอมนี่จัดนาไอ้นั่นนะจัดเฮียมเรื่องสักสากเปี่ยเก็บสักสากไม่เก็บสักสากเตอคนไทยอะไรก็ลองว่ามีแต่นะได้ท่าถึงเบอร์ได้เธอเมานั่งไปเข้าให้นั่นเบียการสลับระบบไปเชียร์จนขมายได้ก็ลองเมาอ๋อปีเรียนเนี่ยเชียร์ไงนั่งนะอะไรไปเข้าให้แต่เธอไม่เยอะเขาโกงไงสมโตฮะเชียร์ใส่จังได้ลื้อได้ลื้อเปลี่ยนนั่งไงปีถนัดทมทมนั่งเมาด้วยกูปีถนัดโตยตายนะเมาได้ลื้อได้ลื้อได้ไหมเพียงกูอ่านได้ลื้อได้ยังไม่ต้องแจ้งไงยังแต่เธอไม่เอาเนี่ยครูซาเนี่ยได้สลับเตอร์นั่งเนี่ยได้แต่สอนไปสนามนั่งเอาคือเนี่ยอ๋อจัดฟังเตยดังถ่าการนั่งเบื่อเข้าเมนนั่นนะแล้วคืออาตั้งท่าเข้าฟังยังจะเท่าไหร่นั่นจังกินเมนโตหน้าเอายังอัดเอาเบื่อกี้อัดเข้าฟังนั่งก็เตยพี่โยยังมาไว้นั่งตัวสไลน์นั่งเบื่ออัดในอัดไอเด่นคือเมนในไอติดซ้อมเชียร์ชวนประมาณเลียนเชียงปีเลียนเนี่ยน้องก็อัดในนะมันยังมันเนี่ยมันเนี่ยโยรุ่ยครูนอทอยกีทาเกย์ขมิ้นตุ้งเธอไหมยังมันจังโยปุ่นนั่งมาสำลามไปยันเต้แต่เอาทายึงเหมือนพลิกเจ้าเต้นายเรื่องกระลองพอดนายเมนได้กระลองตึกไอ้หน้านี่ตึกเท้าฮะเชื่อพลิกไปเต้ก็มาตึกเมนเต้เกี่ยเรื่องมวยคลาวซานนะฮะนั่งมวยอ้อจ้าคลาวซานเหมือนเต้นนั่นหายไปนู่มาเพย์ชนะนี่เพื่อเหม็นทายุด้วยนะคือแต่ในสายมันละหดยมตัวละอ๋อชีวิตยมเนาะยมเพียบนาดไอ้บ้านนี้ว่าทายชีวิตยมเนาะยมอัดสับสนบ้านนี่ตะมองดอกกองสู้ยืนตะตุ้ยยืนมาตกวิ่งแล้วไอ้ชวนเงี้ยจะซ้อเกียงเชิงกราวดักไต่ตะตุ้ยจูบน้องรู้ชวนจะซ้อจะซ้อไว้รู้ดักขนาดจีบรู้ยกโกนซ้อมูขนาดไรมูรู้ใส่กามาไปบุกเวียอยู่เชิงกราวไอ้โดนสีมาตะมอยรุกรุกกระด้างแต่ดุมเครื่องตะบองอะไรทีเรียบจัดโซ่ไอ้หนุ่ยก็มาเงือบประหยัดเท่าไอ้หนุ่ยดีกับสู้กับมวยกระดุมเครื่องไอ้อา
นี่กูจังได้ถ้าแปรปรวนแปรปรวนแปรปรวนแต่ไอ้โจดกขนมเราอ่ะไอ้สีบ่ออ่ะย้อยก็ยืนที่เช่นเก่าสีบ่อบ่อไอ้เราจะไงสีหยกไอ้หาลูกกำกันเติมกินกินเติมกินนั้นเอาเรื่องใครจัดบักเบี้ยจ่าโซ่ไอ้อันนู้นเนี่ยอยากแต่เดินมาบอกกี้อันนู้นมาอยากแต่งโจลุงงุนนรออ่ะไอ้อันนี้ก็จังได้แปรก็พรมเด็กได้ยังเด็กอัดเด็กเชียบมึงเจ้าอิมาล่ะไอ้บักเชี่ยไงไอ้อันยูอ้อยลังจัดซอกีเทียนเก้าบัดเชียร์ก็บัดสบู่ยาตะกะปุ๊บและยืดอันเอชอาร์ก็เมื่อไรแต่ที่รู้เป็นอะไรยาตะกะปุ๊บนึงยาเราตะบองสบู่มีจัดซอไอ้อานนนแต่งิกเงียบจะลังจะลังอ่ะก็มาอ่านระเบียบอัดมีนไอ้มันดัดตัวมีนนั่งเป็นจัดแต่โจลุงตรงตะวันเราอ่ะไอ้อานี่โกจังไงงืบจ่องืบลังแปรจ่อแปรลังอย่าแต่โจลุงเรื่องเข้ามาเราอ่ะยาดดูไซตะไก่ตะจ่ายจุ้ยฟักต่อยืนเงียบจังราวนี่ไอ้คุณจะมาวันที่ไอ้เกียร์กันที่เป็นกันได้ตู้กระดาษมาเกียร์พักไงจันทร์พักก็จะเดินไปยังไงจันทร์จะขับเมียนสุดดับนับโต้จุ้ยมาแล้วอ่ะบัดวิ่งจับต่อไม่ใหญ่ทางก็มันเงี้ยใหญ่ใหญ่จันทร์จะจ้าไหวจันทร์อาดีโกจังก็ยิบเตียงจกเตียงเลยเตียงจังพักไหนพักอัดตัวไงไอ้อยู่ตั้งไงจ่ายอยู่พักลูกตู้ตึ๊กตกนี่จ่าซ้อยืนเฉยเจ้าไอ้ใจตึ๊กนี่เขาคุณเพียงอย่าแต่ยังไงยังที่ไอ้โจตึ๊กคานพักยังแต่ถ้าปัดชื่อน้องก็ปัดชื่อตัวอันยูนาเซราลูกบูลปิยัตตัวทองยิงเพียงจับตัวหลังยูปลุกมาเนี่ยเอื้อเงินหลังเปลี่ยนพิเดียยูไปเมียนาปีนาคุณงูกระยังรวยจีดิอย่าแต่งโจ้ต้องเรื่องอะไรวะไอ้อานี่ก็จังได้มีแพร่พวงกิ๊กหลังกิ๊กหลังตามอับยุ่นลงแต่โจขนมเรื่องอะไรวะสมกรุบอ่างจุ้มสมกรุบสมอเพียบสมกรุบมาหมัดยิงอ๋อนี่เชียร์ใบกาบังด้วยใบกาจุ้มธนาเลื้อใบปีไปหาขมังโยบทบานไม่สำหรับคนไอไอ้การได้การเมียนเตียตะโฮมาปีเนี่ยเยี่ยมไปให้โยกกับเพลิงตุกน้องตู้กับใบทวีหายโยกกับเท้าได้แจ้งเจ้าบ่อมาวิ่งตู้โยกกับเพลิงบ้านบังเนี่ยเยี่ยมหายกับบังสำหรับคนไหนนั่งมาปีเนี่ยเยี่ยมได้กี่วันหลายวันเพื่อมาเยี่ยมเนี่ยตู้หลังโยกกับเพลิงบ้านเลยนอกหลังยังไม่นั่งน้องจึงชอบจึงตกมันหลายกี่วันเว้นยังได้รูปนี้น่ะน้องชอบจึงตกตอนอ้อยเงียตอนน้ามันน่ารู้ใช่นั่งอ่ะปันด้วยไงมดเนี่ยปื้อเยี่ยมงุตอนหลับเตี้ยไปคู่ระบาดเงือบลางเยี่ยมเดียน
การประชุมดอกไปสอดตามกรมเอาประชุมรอลงหายเอาโยจะตุกนะปีเพื่อเกย์สโนลในกาเปย์ถึงไม่กาเปย์จอบก็ไม่ขมังรถด้วยโยกับเพลิงบ้านหรือไก่สาวผู้สกามาเพียบในขนมกุ๊กไอ้ไอ้ปรองประหยัดตัวเดียวเองคือมันโยจะตุกนะเพื่อไปให้ไอ้เนี่ยตู้โยกเปลืองบ้านบังคนไอ้เนี่ยมันไปจิกาโอ้เคลียร์เราจิกาเคลียร์ว้าวกับบ้านเยี่ยมเยี่ยมแต่ไอ้เยี่ยมแต่ไอ้แต่เนี่ยเยี่ยมเราก็อดอุ้ยครัวได้ก็คือจับดักกุ๊กให้ก็โยต่กุ้งติดยาวได้เราระบายกาว่าเรียกกาถนัดเลยนี่ทางกราวมันเสียท่าปาราเจนี่ตุ้งเมียนขมังบังกอบหรืออดขนมจัวอยู่จนอ่อนนี่เวียพ่อเต้าบ้านโดยคนลึกสำคัญมาอย่างกูเอ่ยชื่อจับคือกันนะซอมาไผ่มุ้ยมันตอนเมียนสามกี่เพียบไอ้เพียบเรื่องฟังสมปลายหญ้าดอสไลปัญหานี่ไอ้บ้านเชี่ยวบนตอบตอบโดยกรุบพัทลิกาดึกยังยืนอยู่จัดตุกดักปลายหญ้าจัดกาเปียขมังไอ้จวบไอ้บ้านได้ขานปลายหญ้าปลายหญ้าปลายหญ้าเจ้าโยมในวัดกาพิเชียดอมหาอาจารย์เจ้าโยมสังคมกาพิเชียทำไมได้เมียนดักเมียนเมียนดักรอไอ้ใครไอ้เราไล่ฮะเราไล่ไอ้เจ้าโตให้ตามประตูไปนี่ไอ้ผมอ้อยล้างมาหยิบปีดองใบดองอะฮอตอะอสดำเนี่ยเยี่ยมเลยมือไปด่าซอไอ้มืออันอันมือไปด่ากรมสไลปีจังบ่สไลปีไม่กุมว่าไปโต้ยเลยเล่นโลลาแต่โลลาทีเมาไหวอ่ะคือเชี่ยมหาเจี๊ยงเนี่ยดอกทมเทงนะน้องประวัติศาสตร์กัมพูชาเยิ้มเชียงปีปอนชนะเมาใครนี่รูปนี่คือกลายย้อนแต่ตัวยังมาตัวจำลายเปลี่ยนจอมอดด้านตระหนักจึงจอมตกให้กระดาษซอซ้อนเป็นเนี่ยตัวสาเพียบเราเอาใส่ไอ้สารนั่นเลยตกเลยลายตัวตัวน้ำคือเมียนไว้หนึ่งจอสบองสบองสำหรับจอหอยทอปหนึ่งห้ามให้นางไอ้กระสาเรียบไปนี่คือเป็นเนี่ยตัวสาเพียบต้องมันจะว่าล้อเนี่ยสู้เราโยงยีบอกเจ้าหลายที่ทัวร์โดนการเต้าเมื่ออ้อยเดือดลอยเป็นครัวไว้ใบเชียมหกทุกไอ้อ้อยเต้าเท้าเป็ดยาวหมอกฟังสมองบัญชีก็จุ่มงี้เนี่ยตู้ชั่วโมงเนี่ยงอบวงลังหาวทอนจกตุ้งสโกมันอะไรจังสลีจกตรุงสโกมันอะไรติดบุตรมันนี่หายป้องเจริญกรรมชั่วโมงเนี่ยทุนเจียล้นชื่อตรุงสโกมันอะไรออกกำลังไอ้หมดเรียกมูลจกตรุงสโกมันอะไรมิ้นสกมีหายบางจ้องชื่อกระเปียสโกมันอะไรโต้สกเพียบหายสกุลกรุนสโกมันอะไรชันดุนสโกมันอะไรออกกำลังញ៉ែមស៊ីមចុកទ្រូងស្គមរំរៃកឹមភឿតឿងទរនកម្មបំបាំងឈៀវឈៀងហៅអាត់រៀកមួលស្គមរំរៃជុំសវនគ្រុនស្គមរំរៃហេងអៀនទរនកម្មជិនឡនចុកទ្រូងស្គមរំរៃកឹមអេងចុកទ្រូងពិបាកដល់ដង្ហើមវិលមុខអិនស្រៀងហៅផានចុកទ្រូងស្គមរំរៃសពុតខៅសសុវណ្ណក្រុនរៀកស្គមរំរៃកាជនពលពលខ្ញុំនៅភ្នំពេញនៅភ្នំពេញគឺឈ្មោះតច័ន្ទអនុតដូចនឹងគឺចាត់តាំងខ្ញុំទៅរៀនពេទ្យនៅតាខ្មៅ
เรียนเป็ดคืออยากไปใบแค่มาเพย์ไงเรียนเป็ดนี่คือเรียนจักไนเหมือนเม็ดจักมรุเตให้เอาสมกอลดอกปูทนำนั่งผลิตทนำวิตามินเซคือมาสาวมีนังสกอร์ตะขมายให้เรียนจบบลตลอบมอซอมาเพย์มวยนี้คือมุกเจียบาเนี่ยโตเจียบาเนี่ยโตคือโดยเจียไปยกไปซัวจำลายรุ้ยที่ใบใบน้องคือยมเลี้ยงบัวคือเลี้ยงตะกำบลไอ้เลียบน้ำกับหอมให้รุมกุมเปรย์ไอ้บาสปักคือจะเบดูเบอองซอยกำลังคือเลียบวิตามินซีไอ้เจียสัสบายงี้สู้กี้ยกตะซูจำลายเตี้ยจังอาการอะไรยังเพียบาลมนุษย์โตรอทั้งไงนั่นคือดำใบทาเอาแต่เมียนกำลังกำหายกันกิดดักยุตไว้สู้จำลายแต่นั่งไอ้ป้องเราเลยแต่เป็ดกิจบาลในจมูกวิจิอันนี้กิจบาลไอ้แต่ละมูลม้วนยุตไว้ไว้ให้อยู่กิจบาลที่ป้องนี่ไอ้กระซามวยนี่กินยีปีเนตโตเหมือนเนี้ยนะเด็กกัดกระปงอัตเซระบายกาก็บัดบกัดนั่นนะอาจจะเกี้ยงสำหรับบุ๋มพลื้อของการเซบกัดนั่นก็ยกมาสาวเลือกครูนั่นจับดัดครูนไอ้เนี่ยมันดังกันขยำบัดบัดดังได้เรื่องนึงดังดังนี่มวยเตียนนี่กัดอยู่ปงอัตเซด้วยนี่แต่กัดอยู่สี่โลแล้วกัดอัตเซจับตะกอกันแต่ไม่สำหรับครูนดังนี้ไปนึงเรื่องนั้นผมตัดได้ตายมันบาดเจ็บบาดเนี่ยจมูกนึงตีรอดแต่บาดดังมีกินยีปลาบ่าในเรื่องมวยเทียดนี่เก็บกวนเนี่ยตกแต่เอาไอ้เป็ดนี่กบติดโยกเชียมเมียนนั้นไงมีกี่บ่มเชียมยังไม่ได้ได้โยกเชียมนั้นได้ผมบาดคืนคือกี่โยกเชียมนั้นคือจมูกใบเนี่ยตะบุญเนี่ยโยกเชียมนั้นให้โยกรุ้ยดักน้องตูตุกอให้มันดังโยกเต้าข้างนาตีอดบานดังได้ข้ามันดังเนี่ยเก็บบ่มเชียมเนี่ยเก็บบ่มเชียมนั่งยังทะเลาะโจ้ตะจูบเราลายแจ็ปแปดอะหางหมกเราโจ้เราสลาเก็บบ่มหุ่นบ่มก็ย้อนเนี่ยตัวเต้าบ่มเราดังไอ้คือย้อนเนี่ยตัวย้อนดักเหลือเกรย์เกรย์ไดซอแบบแปดนั่งเดี๋ยวดักน้องจูบจองเชิงมาค้างให้ไดซอค้างจอบลงเมเกรบดอยให้หนึ่งจองมุกจองมอดรับตะกรอมให้จัดทะโยมุมซอค้างไดค้างมวยค้างมวยนั้นดึงดักกรอบเชิงตะกรอมให้มุมนั้นผมสูงเลยถ้ามุมนั้นมาเนยยอมมานเปล่าให้กีตาร์มันเนยยอมมวนเปล่ามวนเปล่าออกขนาดมาจังเก็บโมมไว้เลยดักเลือกเกียนเชียงจอลมาไล่เต้าเคยนองต่างหามอย่างรัดตักตักนั่งหายพเนจรลื้อกันดาเลยรู้ยังมากับดาเลยรู้เคยนับพเนจรให้ต่างหามนั่งเราตักตักนั่งอ่อนเมียนเถื่อนการอ่อนเมียนดังพูนไอ้ด้วยไอ้เกะกลับดาวจุดนั่งโซ่คุบกะย่อขมอยทั้งยี่ตะกอบเราไหวไหวนั่งคือเธอจังยามไหมเธอนั่งตามกะละเดชสะเราเอาไอ้ตีเป็ดหม้อไอ้เอาบ่มมันนั่งมาไอ้บ่มไอ้ควักขาดเชื้อมาไอ้บ่มก็ตีเป็ดถมๆลองหมักคายหรือพี่คายมาลองนะนี่จะปั่นไอ้ดอกอย่าบ่มเชื้อมาให้แต่ปีวินเนี่ยไม่เหมือนไอ้บ่มนั่งก็คือยังโจเต่านี่ขนาดจำนายเต่านี่จะบ่มเชื้อมจูบหายเชื้อมาไพ่หรือกองไพ่นั่นเลยอันนั้นเป็นยังโจเต่าโยกเชื้อมโยกเชื้อมโยกเชื้อมเนี่ยมามันนี่งอบนมกตุกเนี่ยมกตุกมันเมียนเทียบากเปลือกนมนั่งมันยิ่งจังหนักเกียร์นั่งไงแล้วมือเมียนปงใส่เพลิงไงปีกงอเนาะนั่งแอบเกียร์นั่งเมียนดักเพียงดักตักได้
เอาเนี่ยเยี่ยมโยตักเอาเนี่ยตัวพักไอ้หนุ่มเลี้ยงอ่ะเกี้ยเลี้ยงไอ้เนี่ยตัวนั่นนั่งไอ้นั่นเมียนดักสายลูกมวยเปิดจวนขี่ระบองขังมุกนี่คลายเนี่ยตัวโลดหอยเทียนเงินรูปไอ้มวยเทียนนี่นี่กับมานี่กับมาเนี่ยตัวนี้สลับแม่นหน่อยชื่อรามร้ายเลยคือนมเมียนสายเมียนเชียมหน่อยที่ทัวร์ตรงกลางสนามจวนตั้งแต่ไปทัวร์ตรงกลางสลับต้องพอตุกไอ้กระซาพี่ใบฉบับนำไปเรียกการละเลยยังเนี่ยตัวนี้คืองอปไงไปโยมาด่าตามยอดาเกลังดอดไปยุบบานกับโยตะกอบในคอยกบตัวสลายยงน้องเมียนจำงอลพลุนยงมวยถ้าน้องก็ไล่นี่เนี่ยตัวได้จับมอหอยนั้นก็อ้อยทเวจีไอ้กระซาทเวจำไล่สมอัดพี่ชีวะผัววัดมนุษย์มันเนี่ยมันเนี่ยโดยเราขังกราวไว้ตามสก๊อตตามลำบอดไว้คือจับบานมอเนี่ยโดยอย่างเนี่ยดอกตกลงมีเยอะแต่เงาที่ไอ้จับบานมอที่จะไว้จอดพลุพลุทั้งอัดเมียนทเวไอ้กระซาอัดเมียนทเวลำบอดไอ้กระดาลำบอดนี่คืออ้อยทเวอัดนั่งอย่างไม่ง่อมนอนเหมือนอยู่ตาสมรักเจ็ดบกี้เมียนหายมีแต่ไว้เจ้าแล้วตายกับจังคือระบายมวยคือจะสู้จำลายไอ้เต้าจีเมนกับห้องนี่กับห้องนู้ตู้นี่ตู้นู้ยังไงให้มาคือจะระบายเจ้าทำไมกรรมปีจีบจีตุกใจองการมีมีกี้ดึกน้อมยึดทอทำเตาโครงการทุบปฏิวัติคือเตารกยึดทอเอาเพียจนโดยฉะนั้นมันเลยจับเมาคือเตารกมูลให้ผู้องการในนอจับมันลืมจะล้อมไหมคือจับทำเตาอันนั้นเป็นจังไงตามการยลบอกยมเพื่อจำลายการนั้นคือถ้าเหตุการณ์ชนัยบดดชนัยบดดทั่วยมัดอ่อยเมียนสกามะเพียบอ่อยเมียนถ้าพอต่างนำใบยอมาลงนึงทางสำลับจอกการนั้นอ่อยเมียนตลาดการกัดโต้ด้วยแต่ทั่วไอ้กระซาให้คือยอมาสำลับจอกจังมนุษย์มันเนี้ยมันเนี้ยเราแต่เมียนกาจองจำนองกบวัดว่าเกมเนี่ยเนี่ยนั่งจังเป็นนุ่งอย่างเรารู้เรื่องกาจองจำต่างอ่อนนั่งอ่อยชนัยเต่าเยี่ยสกรรมมาเพียบกบวัดเต่าเยี่ยปุ่มมามองโอนมัดเพื่อไอ้นั่งอ่อยเต่าเยี่ยใส่สมบัติมันเมียนสกรรมเพียบกบวัดเต่าอ่อยบานเจ็บพอตังนำไม่ย่อเนี่ยนุ่งย่อตะไวจอเฮ้ยไปจับอันเนี่ยชอบเสียสายบรรดาเนี่ยยอมดักกุกต่อเถิดพี่สาวการคลาคลาดบอลยิงกับน้องโมกยืนเนี่ยตัวคลาปะมันตอนไอ้ไวแต่ยิงลงไวปะไอ้ครูสนาแบบนี้ยิงครูสนาแบบนู้นมันคลาโมกีพลิกผมบังกระตุกหรือการแน่นอนหรือว่าปะแต่มันคลาเปียดบุกกลมนู้นมันคลาปะเอาสู้เรื่องโยบายกอดสู้เรื่องสลัดท้อใส่หนี้ตามสเตอร์มเพลินๆระบักลวนปะเอาไว้ในตัวใส่หนึ่งหลุมปอดได้ขาดมันเอาไว้ในใดยืงกลมหลุมมือจมไหลได้เวสเซ่เต้าเอาเวสเน่ตัวตัวเขาเต้าเมียนไงไทยมาล้อเมียนเลือกตีมวยเมียนเลือกตีปีดำใบปะกระดับสเตอรามีวัดอบบีนี่ในนอนนึงเป็ดปอเก่าใบจังนี่นึงยมยมมาซัวเชียนดับโบวนปรามทั้งไงดับโบคืออดบานจำลายได้พอชลายแต่อดดังว่าจังยมเจ้าจีซัวเรื่องให้ได้รู้นาวกองนาเราอ้องกับเพียบนาเมียนกาตำแหน่งตำนองอยู่มวยอยู่นาไอ้นานาประเทียนกองนาไอ้เจ้าสัวน้อมวนปรามทายจังก็อัดพร้อมเจย์พร้อมเจนไอ้จังก็ทำเอาหยิบบอลส่งหยิบบอลไปดุจหนึ่งจานจะจานโดยจังก็เอาหยิบบอลว่าถ้าเอาปลาทอกระดาวเต้าผมเรียงผมให้เต้าเอาชลายน้อยจังยงน้อยก็เธอตามกวาดปลาทอกระดาวเจย์พองรถพองให้ก็จะตกพัง
กัดไม่ไม่ไหวต้องไหวฟังหูนมโจรเตะตกมังยังงั้นตอนนี้เราไหวมังขึ้นมาหูนมเราจังเราสมซาเพียบจำลายบางไหนนอนนั่งก็ซาเพียบเชียร์ตะโบนก็เอาจะใส่บนปรามทั้งไงจังมาหมดลักให้ยอมมือนั่งก็มันดังเชียร์ใส่สลายปะปุ่นนั่งของนายกันนะอ่อนเมียนสดมาจังยมเจ้าท่าพยุลนายนอมเอาจะใส่ตามถ้าบนขนาดบอกยมเมียนเอาจะใส่ตามนั่งเมียนเจี๊ยบใส่เจี๊ยบได้เจี๊ยบปะเจี๊ยบปุ่นเมียนทวยสกรรมเพียบเมียนเมย์เมียนใส่ยังท้าวานอยู่อยู่ท้าวานจองกรองบ้านจะไอ้กษานะเนี่ยไอ้กษานี่ไอ้กษาได้ตอนไอ้ยังมือวิกร้อยสิ่งใหญ่นะพี่นี่สิ่งใหญ่ปะคอนสิ่งใหญ่คอนไอ้ยังปิดไงปรำไทยมูจะสัมผัสละมาจำลายหรือบ่นรีนึงตอนแล้วนี่มูทิชโมเฮนดักแพนกาไอ้ไอ้ดักอังคอดักสดายดักบังคนมันเอาจอมดักอาเกียดักเตียนู่ขนมบ่มน้องดำใบไอ้อัพเอาน์ตอนมันตีเป็ดสินาดิกาพร้อมตีเป็ดสินาดิกาชี้มันตีเป็ดกับรูเกย์มาจับไอ้นี่ไอ้เทียนนี่ชมบกเจนี่ดักแผ่นกาอ้อยอันทักเตี้ยนู่ได้ดักอะไรเวียกัดไอ้น่าย้อมดูอัดโยนเลยนี่เด้งกิจกรรมมาเพียบจังจังนี่นั่งเวียกี่ชื่อได้กันนะนี่กันนั่งย่อยกาบ้านพวกชื่อเคยจะการเพียบจังยมชื่อพอการตัวเวชยมออยโกกาใบคือมวยเซอาปีกาเสบเบใบมังยวนใบนั่งเวียโยเซอาเซอายมเต้าสัวดังเชื่อเรื่องสายเซอาเราสายมันได้ยมเวียนั่งเมียนเมียนเมียนคณีคณีหนึ่งจะการเพียบเพื่อขนมตีแปดหนึ่งทั้งบ้านเรายังชื่ออ่ะย่อจิกาบ้านยังชื่อถ้าใส่อ่ะมาเทศกาลมาเพียบไอ้จังจังนี่ให้เนรีนี่อายุจะบุญดับนี่นั่งนั่งวันรุ่งนี่บุญดับฉันนั้นท่านนี่ซอเนรีนั่งไงซอนั่งซอยังบุญเนรีนั่งคืออดบานเทียนบานโซเชียลจีได้ยังซอมืออดรวยมืออดได้ใส่แล้วเวมือคละข้อคละเต่าคละหลายจังยังจะใส่จุ่มลูกอ้อยแกบอคละหลายจังยังดึงมันเยอะท่าสเตอรัมกาเจดังบ่หาได้จะด้วยกระดอยจันกระดอยหังคอนไอกระดอยเดินนึ่งให้ตัวอยู่อันจังจังจีการปิดการมาโครงการนู้นโครงการคือแต่เราไม่ชื่อเจ้าเลยสุการเพียบก่อนนึงมาเหมือนจังมันอายจับพลังบานในดึกเยอะๆต้องก็มันทำไม่ได้คือบัดสังหารหัวโตไอสายไอกระเพียบมานี่คือจำลายรบชมบุตรเฮงประธานกรมทูตเอกสารเนื่องมันตีซ้อมมาเผยมวยสกรรมพิรบขยมสู่มิสไรไรคือไววีไอระบุสมบุตรให้ดัดดัดวีไอระลุยให้ไปไอเวลคือไม่ไองอกดัดจำลายการนุ่งอภินันมบีสกบารังมินเนนึกกองพลไประดับมินเนมันต้องมุ่งเตี้ยขยมสู้มีสิ้นหนึ่งจันมีปีเนี้ยนี่ในจมูกขณีสกรรมมาเพียรบอกขยมสู้คือละตัวมุขขณีอายเวียนเยซูขณีตะวิ่งตะมอกขยมไว้มีสิ้นสลับขยมตะหายตรีการเนาะขยมมุ่งตรีบานรัดรัดเบียทาเวียทุพุทธรุ่ยบานไซน์ตะกันไลน์การปีนี้สกรรมมาเพียรบอกขยมไว้มีจันมีนิพุทุ่มการนุ่งบองมันตอนไอไวตีแต่ขยมลุยไววีตัวแต่สำลับหายขยมไปคลายอังการดังขยมไอเวดีหรือไปอีสกรรมมาเพิ่มนี่สำคัญที่ทั่วได้จำไล่นึ่งเป็นยีปีไอจะซาหายทั่วไอจะซาโดยที่นี่ทั่วไอจะบกจะบอลปุ๊บนี่ขยมทรอบเยี่ยมกรอบตีพรำบานจับรวมโลกนรีเมียนโกนมวยในรีดูรู้เรื่องสะอาดอ่ะให้อาคมที่พร้อมบานบัญชีเนี่ยโตกลายเป็นนัง
ทาเอาเด็กบายมกถือเล็กถือทบุงถือชื่นเด็กบายมกถ้าก้มปีพรำบันบัญชีทาบ่อเนี่ยนากำรักไปโยตะไว้เจ้าให้เนี่ยตู้ต้องเอาแล้วก็สงัดเทียมอัดเห็นกำรักเลยให้อาก้มปีพรำก็จับเนี่ยตู้ใส่เดเมียนโกมือรูปเรียงสะอาดนั้นก็จับผมลบไปกองกาเปียมาตอนนั้นก็ตะเรกาหนักเลยเลอมองก็จับเวโยตะบาดตึ้งให้ผมลบมองดำจุ๊บเอาไปนอกลายซ้อมไฟมวยนั่งการนั่งออมเงินนารีนอกมวยด้วยคือสัตว์ยุบจุนอ๋อจังเงินตามไปอายุดอกใบดอกมวนชั่นน้ำกลางดอกไฟปีนไฟใบชั่นน้ำจังเงินตาลงเทียดยุบไว้ปงเป็นกรรมตันหาผู้กิจรู้ลงเนี่ยนะไปเต้าเต้าเลี้ยงเต้าใบก็เกี่ยมันอ้อยเต้าเอาหน้ากับอ้อยเต้าจังบัดจิตนอนนั่งกับอ๋อจังเคยเนี่ยโตใส่ใส่มอเหมือนเนี่ยปีเนี่ยนั่งนอนเนี่ยมอจองรูมือสบายต้องจัดนั่งนะสบายไอ้ดูเนี่ยสัวจำลายจังพลายโยเนี่ยโตใส่ใส่เต้าโยต่อสัวจำลายโยต่อดอลก็ไหลตกสังัดเอาเชลิดกาคลาสติปดอกเกคลาบัตรควเกคลาหมดสติปไปคู่เกผมยี่โอเคมาผมยอมผมได้เลี้ยงไม่ได้ถ้าเคยในที่ไหนนอนต้องไปรูปฟ้องกลัวซ้อมได้จังเงินจัดสลายอันนัดกี้วันแต่หนึ่งปีนุ๊กในนอนเจ็บขมังไอ้การหามควอดบอกกี้ในแต่ร้อนเหมือนอ้อยสลายใส่เหมือนอ้อยสลายขมังจังปีนุ๊กลองจัดก็คือเงินท่าผู้จูนในการตอนหาต้องขังมัวเมาบนบานรวมระเหมือนบานปะควากีต้องการจะกามัวเมาเราหายลองจัดก็ไวมังหมดខ្ញុំធ្លាប់ការពារអ្នកតោស្រីនិងកោក្មៃអ្នកតោស្រីខ្ញុំឲ្យងើបឈប់បានងើបបានខ្ញុំឲ្យអង្គុយបានអង្គុយបានអាក្រុមទី5បានចាប់រំលោភអ្នកតោស្រីហើយទីឯងនាំអ្នកសួរឡើងមកមកយកអ្នកតោស្រីទៅសួរចម្លើយអ្នកតោស្រីមកវិញគេវាយបាយឈាមពេញខ្នងហើយអោបកូនយំអានៀលពេញអត់ទីឯងកាន់មជីជាមួយអប៉ៃឡើងមកអប៉ៃបងខ្ញុំណាយនិយាយអរគ្នាទេហើយទីឯងអប៉ៃបាននិយាយប្រើយោបាយដាក់អ្នកតូស្រីថាខ្ញុំសុំយកកូនបងឯងទៅព្យាបាលជំងឺទីឯងហើយនឹងអប៉ៃងំកូនចេះដើរចុះទៅហើយក្រុមអាស្រីឡើងមកមកយកកោក្មេងមិនទាន់ចេះដើរបីចុះទៅអាស្រីអាបៃហ្នឹងយកកោក្មេងទៅវាយចោលនៅក្រួយគុកទួស្លែងហ្នឹងទីឯងហើយនឹងហុយ
กันมาจีลาวมามาโยเนตุสไรไอ้นายนอมทาสมโยบอกไอ้เจ้าเชียบามัวมัวไอ้ที่ไอ้ให้นึงหอยก็นอมจอดตึงหอยก็นายนอมทาสมจองมุกบองไอ้ก็มอยเคยตีตังเขยมไอ้หอยก็นอมลางลานตึงบังจึงไอ้จะហើយគេម៉ោង 8 ម៉ោង 9 ព្រឹកហោបានទទួលបញ្ជីឈ្មោះលីភីដូចតែដូចបានចាពូពេងវាចោលឲ្យម៉ត់ដូចថ្ងៃ30ខែ5ឆ្នាំ78ហើយហោក៏បានកាន់បញ្ជីនេះមកកន្លែងខ្ញុំដើម្បីសរុបបញ្ជីឈ្មោះអ្នកទោសដែលត្រូវដកហើយនៅឃើញនៅក្នុងបញ្ជីនឹងវាមានឪពុកម្ដាយហ្នឹងមានប្រពន្ធក្មេងហោដូច្នេះខោមានផែនការដកទី2តង់គឺត្រូវយកកុមារទៅមុនពីពោះធម្មតាកុមារតែយកទៅជាមួយឪពុកម្ដាយទៅបឹងជើងឯកជីតាមឡានទៅនាំឲ្យវាស្រែកវាយំនាំឲ្យបែកការដូច្នេះប្រហែលជាម៉ោងមួយដល់ពី10ថ្ងៃត្រង់ពេលនេះក៏បានយកក្មេងហ្នឹងចេញទៅក្រៅរហូតដល់ម៉ោង6ម៉ោង7ល្ងាចគឺកំឡុងហុយមកយកកំពុងម្ដាយតាមក្រោយមុននឹងបញ្ជូនអ្នកទោសឡើងឡានគឺចងមកទាំងអស់តែបើសិនជាអ្នកទោសនោះដៃប្រពន្ធនឹងគ្នាក៏មិនឲ្យជីឡានទៅជាមួយគ្នាដែរគឺជីឡានផ្សេងគ្នាព្រោះខ្លាចប្រពន្ធឬប្ដីនិយាយស្ដាប់សម្លេងគ្នាបានលោឡាតាមផ្លូវនាំបែកបាយការតែអ្នកទោះនោះក៏មិនដឹងថាខ្លួនត្រូវគេយកទៅសម្លាប់នៅជើងឯកជាមួយគ្នាទេនេះជាឈ្មោះអ្នកទោះដែលគេចាប់ទាំងគ្រួសារមានចំនួន7នាក់ឪពុកម្ដាយ2នាក់និងកូន5នាក់ញាតិមានផ្ទះប្រពន្ធលងថិនគ្រូបង្រៀនលងបុត្រតារាគ្រូបង្រៀនលងសុធីវីកូនសិស្សលងគីវុឌ្ឍកូនសិស្សលងសេជាតកូនសិស្សលងសេរីរតហ៊ានពលបាលត្រីនេះញ៉ាំលៀដល់ទៅជាម្ដាយលងថិនជាពុកអូចាំពុកហ្នឹងគឺចាប់ទាំងម្ដាយទាំងកូននិងចៅឯងទាំងអស់ហ្នឹងដូចខ្ញុំទៅបាត់រងអញ្ចឹងគេឲ្យយកចាប់ឪពុកតែកម្មបាលមូលដ្ឋានគេឲ្យយកទាំងប្រពន្ធទាំងកូនឯងទាំងអស់ហ្នឹងគេថាទៅចាប់កន្លែងណាគឺចាប់ទាំងខ្សែអញ្ចឹងមកដូចគេនិយាយថាជីកឆ្មៅជីកទាំងរឹងហ្នឹងគេថាចាប់ខ្មាំងផ្ទៃក្នុងចាប់ខ្មាំងស៊ីរូងផ្ទៃក្នុងតកៅក្នុងសាច់ហ្នឹងគេថាចាប់ព្រោះជាជនថ្មីទេអស់ជាជនថ្មីចាប់ជាជនចាស់ចាប់ជាជនចាស់យូរអស់ចាប់កម្លាំងបដិវត្តយូរបដិវត្តចាប់ទាំងអស់ចាប់តិចចាប់ទីដូចនៅកន្លែងហ្នឹងចាប់តិចទៀតនេះខ្ញុំធ្វើមកទីអ្នកទូរទៅចូលមកនេះខាងអ្នកទូរទៅចូលមកដឹងថាអ្នកទូរនឹងងាប់ហើយដូច្នេះគេមិនបាននឹកលាថាមនុស្សហ្នឹងនៅរស់ទេដូច្នេះអារម្មណ៍ខ្ញុំមិនដឹងថាអ្នកទូរហ្នឹងវាងាប់បាត់ហើយដូច្នេះខ្ញុំមិនដែលបានសួរថាលោកអ៊ំលោកពូឬបងមូលហេតុអីគេចាប់មានទូអីគឺអត់ដែលបានសួរគឺគិតធ្វើយ៉ាងណាកត់បញ្ជីឈ្មោះអ្នកទូនឹងកត់ប្រវត្តិរូបហើយយកមកចូលក្នុងបន្ទប់មកយ៉ាងលីញ៉េគឺថាសុកចិត្តចាប់ច្រឡំធ្វើយ៉ាងម៉េចកុំឲ្យមាននៅខ្មាំងស៊ីរុំទីក្នុងតទៀតThank you.
ำชุดทานนั่งเพื่อฉันช่วยกับเมาไอ้ตี้คือถ้าได้ครูยำตอนนั่งก็ลองเมาหนึ่งได้กี่จับในบัตรบอลนั่งกี่เมตาจับครูนี่บอดไอ้บอดไอ้อัดตี้คือแต่ด้อยก็ทั้งประมูลกำลังแต่บอยก็ได้ในปูสันมันฝากกำลังอะไรเหมือนไอ้เตยๆอยู่เมื่อกี้ไอ้ยังกี่ดั้งตื้อยังตื้อแต่มาโดนท่าก็กี่จับกระดึ๊บดังไอ้พอได้ตะกี้ไปสู้จมลายจอกใส่เพลินช่วยจมลายยังอ่านมีเรื่องไอ้ปราบไปดิทั้งเราประเดิมเด้อดอกอ่านมีเรื่องปราบนั่นคือยังใจประเดิมได้โดยเช่นนี้น่ะที่ประกาศจะบ้าปังคอมมนุษย์ไอ้กระหอกไอ้กระหอกเม้นกระหอกเก๋เม้นกระหอกในสู้ยำลายโดยทางคอนไอ้นี่กลุ่มหอกครูนายทิศนะหอกครูนายทิศยืมได้สกอลมุกเนี่ยได้ยืมชลายได้ยืมได้สกอลตังเบอร์ได้ยืมบานเพื่อคืออัดตังอ่อนแต่ต่อยืมชลายจักมายืมทูติดคืออัดเสียไปยังสู้จังได้แต่ยังสู้แต่อัดชลายหรืออัดเชื่อต่อได้ชลายการปั้นปั้นไอ้ตาฉลาดยังไงโดยเฉพาะวิ่งอ๋อเละขนาดเจ็บมันดูให้มันใช่ไงเปียดดออะไรเมียนเรื่องเมียนเปียเมียนสำเลยเปียดดออะไรเทวีเจ็บมันดูรู้อ๋อให้ดับบานครบไอ้กระซ่าให้ยึดตะดักกบชาวอัดอ้อยใบซีเทือกไอ้สกุลโดยขมอยขมอยมันดื้อมันดื้อสั่นสั่นจังบัดจับปีนั้นดอลเปย์ไล่บ้านโอ้เหยื่อเตยวายจาวนั่งเมย์มันดื้อที่จะวายจาวไม่นั่งหอยกันนั่งเดียวเลยมันนั่นคือมันเนี่ยมันเนี่ยในที่การในที่นี้ตัวใบจังจังก็ถ้าได้ครูปองกาคือได้ขาดยังยงจังเอาไงเย็นจังงี้ยังครูครูปองกาหนึ่งบ่มันเนี่ยมันเนี่ยมีนาคาครูปองกาเป็นได้จัดตั้งเธอตามมันเชี่ยกี้บ่มเธอกี้สำลับขยมได้บ่มเธอยงอาช่วยเชิญบ้านนั้นชาวบ้านจะพบโลกเย็นอัดเมียนอันนี้จะติดโทรอัดเมียนอ่ะเอาไว้เด็กทางทาทางดอนมากระเตะสำหรับมนุษย์ว่ามนุษย์กี่ใบใช้พิสัตสัตว์เพียบมนุษย์คือหนึ่งสัตว์แบบเขาคนนี้เกี่ยวดั้งแต่ลายเขาคนนี้อย่างมุ้ยสัตว์แต่ละชาติมุ้ยมนุษย์โดยเฉพาะเบอร์ซันจีเมียนแบบกรมเกี่ยวมนุษย์ทั่วเกี่ยวสัตว์อันเจียงสัตว์ตัวที่นั่นเบียเจริญมุ้ยเบียเยรูมได้เบียอัตรันเตยอย่างนั้นเบียเหมือนตรันเตยก็ยังเพียเรื่องเพียกับติดนั่นเบียสหายเลยที่สหายเลยที่ก็ตรันสำลับอันนั้นเกิดโดยเฉพาะโดยจิตเมียนสารทัวคลาเนี่ยต่อกับติดนั่นคืออ๋อให้มนุษย์นั่งเบื่อคลายตัวจีบพองทุลีเบื่อคลายตัวจีบละอองทุลีอันนั้นปางทางเช้าเลยเพื่อทางกับติดนี่ตามกายโยนในโยมในเนี่ยทางกับติดนี่คือไม่น้อยซาเลยบ่หมดเชื่อบ่ปีนี้อ๋อดีโดยสำลับอันนั้นเป็นในทางเมียนด้วยทางโยมเมียนหนุ่มหลายคลาเนี่ยแต่ต่อกับติดคือเช้าไปก็สัตว์พวกเก็บนายยีกับติ๊กสัตว์ที่ถ้าสำลับอันนี้เป็นพวกสัตว์ละเทียนเวทเตจิพังทุนลีเวียนไล่ตามจอลพัฒนาพัฒน์เตอร์เวียออกในเล็กขนาดจะมันรู้ไหมกับติ๊กนั่นแต่ยมโยธากับติ๊กนั่นบ้านน่ะสายยี่บ้านน่ะรูปเรียงกายยี่นะแต่เป็นเย็นอดกับติ๊กดีนี่บันไดจังๆไงนี่อันนี้บันไดอะไรบอดตังอะไรนี่ทางสักไข่เพียบเป็นอะไรถึงอ๋อมันดำเนินน่าจับร้อนไหมอะไรถึงอ๋อดิฉันนั้นยังจังดังตาตาตัวยังห้อยเจดามกัดคลับเทกากลายนั่งโยมันดูไอ้เตอร์ไอ้จังจังเตอร์แต่ยังคิดเชื่อไม่ได้ไปนั่งตามลุงคุณยองก่อนแล้วขมิ้นขมิ้นได้กระดาษพิจารณาก็มันมาดัดดอนไอ้มวยเทียนคือวิเชียรเหมียวไปเอาทุบไอ้เจ็บพังไปยังปลองปนแง่เจ็บปลองปนแง่แล้วเอาโยเตอร์สำลับโยเตอร์สำลับทำไมเอาละกรุ๊ปองกาเจริญคำฝังว่าดอลสักไหนนี่คือเบียประเด็นเมื่อเบียเข้าชะมัดเคยทายและเคยเอียนขมักรูนายไหนแต่ก็มันโยจะตกดักกึศกุ้ยแต่นึกเคยเบียจะชื่อเด็กกบาลยังคือบัวพักบัวสีแกเต่าเมื่อกี้อยู่บังมาเตาไว้เด็กย่อมมันจะเง่อันนี้เป็นพวกย่อมตาละการได้ยังจูบเนี่ยมาดองดองโดยเฉพาะลำบากนั่นมันจะเรื่องสู้เลยสำหรับย่อมเฮ้ยจะเรื่องได้มันจังยี่รู้มันจังจูบเนี่ยได้พวกยังจูบเนี่ยยังได้ยี่เรื่องละอ้อได้ยี่จะไปเรื่องอันเป็นตะการและทั่วยังประบาดตรอมประบาดตรอมปัดยังจีงพอดย่อมจีงพอดได้เป็นพวกย่อมจังดังย่อมจังไฟยั่วปีเอาไว้ได้ทางพยาบาลการล้างหายเนาะก็เอาเบียก็วัดจอดเตะเตะอ่อนนี้นะจังนั้นเป็นยังไงยังจูบนี้ยังเหม็นทา
chia pê với liên xâm rạp liên khu nữ xâm rạp liên má mấy anh thế còn lại như khi chạm màn chứ bác nè bố nhóm chẳng nam đám chứ hay chẳng đám thân học này ní chưa còn lại thì tăng chiếc ai đã chưa còn lại kì xâm lạc nạn tù nếu chỉ mong cha hai cái bàn xong kịp tiệc tội mùi tụng này tí ní xâm lạc đặc nữ nạn tù trên phi tù xoay mà tôi lan mà đó ai bác tiệc hai cơ của chú nữ nạn tù này cho vì lừa lan cho lòng tiệc rồi hai bác hạ cùng phê cùng khoai cùng ấy cứ ai mà nữ tiệc xâm lạc hai rồi máu còn mình chun đòn mùi đòn mùi chén cọt mua hai còn vô máu sầm lạp nơi còn lại đi đại chia còn lại chỉ đang hai giờ sáng khi sầm lạp hai cứ bán lược bỏ cho được nồng đại với tầm đòn đợt lược thì pi tiết đợt từ trường ai tiết không cần soi sáp khi đây phá thai tôi không hai phụ nhóm có trên non nghe prang vay hai một tiết cứ đặng chú nơi tiết cứ vô tập vay tiết cứ nơi thông phân xoay xa bà đà nâng tư chìa ca thoa mặt đá thông phân xoay xa chìa thoa mặt đá tư chìa xa mai nhá lên cất lên cu lên xua lên đây á đang là vô tới đó vài vô đó vài phú tầm màu vậy nhìn mình giác á mười giác nhẹ tô thôi nhìn mình giác giác ngộ giêm mơ sao mà ấy sụp buồn nhạt một sao một ấy lấy ní ngắt chừng ôm về mà ní đá trên châu xoay chua chứ hai cặp ba lan đang nhẹ tu thì tua sai nhau màu mà đòi chuyện ai ní thì ba mà xem sân phơi lưng nó một túc nhẹ đặt nhẹ tu làm bay cầm oi nhẹ tu đạp ai lư ở thằng hai co dài lan ai từ bài tia năng bao thuê cối ai lư nhẹ tu thì lẽ cho mặt đây hai cặp châu nhẹ tu tới không tia luôn bây giờ châu hai có vô nẹm đòn trên mặt khẻ áo cọt cho mua hay phụ phẹn nẹ tu ra không thấy ấy vô mà ai nè tiệt thầm ấy ai tiệt đối chứ khẻ cái tế lần quay nè cái lấy nó ở chỗ bà đây chẳng mơ khi vô nẹ tu mà xâm lạp nè thằng đào nè bây giờ vay bờ sân thì bây giờ liêng từ khi có ba tàu còn ai liêng thật lẹ tật châu thằng đào hai cái ao nhà tôi một cùi nhà tôi nó cứ chọt làm xây chọt khăn mà khỏi hay cả má cứ chọn một là hai cái vô đáy nó cứ vay vay cho ăn của chân cò hay nhà tôi nó còn đua tạm một tập đấy khi cái vô cái vắt máu ao cò hai cái đó nó đáy trên và khâu ao lo ăn còn lại chém thì ao vô khâu ao đó vô khâu ao tiếp
ไอ้บ่าหน้าปลาเชียมอะไรดอโย่ไอ้โยคาอานุตุกมดมไอ้เนี่ยตู้นั่งก่อคีโอ้สมเละโจลขนมดาวเองไปเลยไว้ให้บ่การนาเก็บเตียงชี้มือคืนอัดคุบไอ้ไอ้เหือขมอยังลางลือไอ้หัวอัดคุบไปบ่หัวคุบให้ไอ้ไอ้ผมจะเมาให้เอาไอ้พวกนั่งกอบความได้เงินจุดวิ่งไอ้พยมกอบมูลเนาะไอ้ข่าวอาณาอ้อดักลานตุกเอาเนี่ยตู้ยังไงคอยเด็ดไอ้พยมบักลานมาดอกหุ่ยกอดโลละจนมันไอ้ช่วยเยี่ยมกี้พยมกอดจะเยี่ยมในกรองเตะเชื่อเนี่ยตู้นั่งเราเยี่ยมอยู่เตาหยุดจะรู้กอดโลละมันไอ้ช่วยแค่นี้ยมก็จับเนี่ยตัวกระดาษมวยมาลอยไหลทีไหวมาลอยไหลทุ่มพลนสอยขมเอาอาบเชียมนะขยมเตาเมาเตาเมาปีไปจึงยมจบจึงก็ขยมไปโชยเยี่ยมในกรองเตะหังวิ่งก็เธอการรุ่ยหงคนก็โลลาเมื่อไอ้สดอ่ะอุตวิ่งเมื่อไอ้หยาดพลุตอนยมก็เววาลางลางเหยียบจอมเทิมนาเตาเตาดอกไหลตัวมันสำหรับไอ้เนื้อเลี้ยงลานลานประหลาดตาไอ้นุ่มไอ้เลี้ยงลานรู้ให้มันสำหรับไงล่ะดาวโรตะกูนดาวโจรสมัยปรางอ้อยสายซีอ้อยเชียมหนึ่งตุ๊กเป๋